สวัสดีค่ะ แฟนๆ นิทานก้อมลูกไผ่กับย่า มื้อนี้เสนอตอน เย็นเป็นตาตบปากเนาะย่า มานางมา ย่าสิพาไปหาเก็บบักบวบ มาแกงใส่ปูใส่ปลา อ้าว อีนี่แหม อีสารนังกับสามีมึงเอ้ย สั่นน้ำใส่กูอีกแล้ว มึงนี่ บอกว่าอย่าสั่นใส่ย่าวะ อุ้ยเนาะ มา มาพี่ มีหมากบ่นาง หาหมากอยู่ย่า มันอยู่ไสอยู่หม่องใดน้อ โอ้ย เจ้าสั่นอิหยังน้อ น้ำหยดใส่ข่อยบ่แล้วนี่ย่า โอ้ย น้ำฝนมันค้างเนาะ มีหมากบ่ เห็นบ่บัดนี้ นี่ เห็นแล้วย่า อันสองหมากนี่ มีสองหมากเด็ดเลยบ่ เอาสองหมากก็เอาตั๊ว คันมันมีแหม มันสิจ่งไว้เฮ็ดหยัง คันพอแล้วก็เอาตั๊ว ไปบัดนี้ได้แล้ว คันพอแล้ว พอแล้ว ใส่ซ้ำหยังมันก็หอมดอก ผักอีตู่มันเนี่ยหอมดี ไปคั่วปลามาเด้อ แม่สิไปดังไฟข้างหม้อไว้ท่า โอ้ย จุกแล้วล่ะนาง แม่สิใส่เองก็บ่ทันใจ มึงเป็นหยังจังบ่วางของ มึงมักแท้ติของ คันปอบตั๊วย่า ปอบอยู่ไส เอา อย่าเว้าเล่นอยู่ ไปโปงหม้อมากินแล้วมันสุกแล้วล่ะ หิวแล้วเด้ย่า หิวแล้ว เบิ่งกันน่ะนาง ให้ย่าซิมเบิ่งกันน่ะนาง โห ย่าว่าสิซดฮ้อนๆ มันเย็นก่อนแม่นาง โห เย็นเป็นตาตบปากเนาะย่าเนาะ มึงสิตบปากไผนาง ฮะ มึงสิตบปากไผ สิตบปากหมาดอกย่า หมาอยู่ไส คือมีแต่เฮาสองคนอยู่นี่ มึงว่ากูเป็นหมาติเหรอ